మంచిర్యాల జిల్లా కన్నెపల్లి గ్రామంలో తీవ్ర విషాదం నెలకొంది. ముత్తే భీమేష్ కుమారుడు 10 సంవత్సరాల శశికుమార్ స్వాములతో కలిసి గోదావరి స్నానానికి వెళ్లగా ప్రమాద సేవతో నీటి మునిగి మృతి చెందారు. బాలుడు గత కొన్ని రోజుల నుంచి హనుమాన్ మాలధరణలతో పాటే ఉంటూ వారితో పాటే భోజనం చేస్తూ ఉంటున్నారు. ఎంతో భక్తి శ్రద్ధలతో హనుమాన్ భక్తులను అనుసరిస్తున్న బాలుడు ఈ విధంగా మృతి చెందడంతో గ్రామంలో విషాద ఛాయలు అలుముకున్నాయి. సమాచారం అందుకున్న పోలీసులు కేసు నమోదు చేసుకుని విచారణ ప్రారంభించారు.